พ่อแม่ทำกรรมไว้หลากหลาย ตายไปตกนรกหมกไหม้ เมื่อนรกปล่อยไซ้ก็รีบมา หวังได้บุญญาที่ลูกส่ง ใจจริงเพราะความผิดหวัง ลูกไม่ส่งของถวาย สักเพียงใดก็เกิดความน้อยใจ ไม่เหมือนลูกผู้คนอื่นคนหลาย เขาถวายให้พ่อแม่เขาแท้จริง ผู้ล่วงลับไปพร้อมแต่ลูกไท้ คงลืมบุญคุณ กราบนมัสการ ถวายความเคารพ หลวงพ่อท่านพระครูวิศวัตร วรกิจโจ ท่านผู้รักษาการแทนเจ้าอาวาสวัดฝายหิน ท่านพระครูสถิตธุราธร เจ้าอาวาสวัดสันขยอม วิหารอุโบสถไม้สักทอง ทรงล้านนา อุบาสกอุบาสิกา ทายกทายิกา ศรัทธานาบุญต้านตังหลาย อาตมาภาพได้เข้าสู่รายการธรรมะ ยามบ่ายโมง พบปะกับบรรดาคณะศรัทธาญาติโยม สาธุชนพุทธบริษัทตังหลายทุกท่านทุกคน ในวันนี้เป็นวันพฤหัสบดี วันที่ 30 เดือนกันยายน พุทธศักราช 2564 ถ้ำว่าได้เป็นเดือน 12 เหนือ แรม 9 ค่ำ พร่ำว่าได้วันพฤหัสบดี ในโอกาสตี้บรรดาญาติโยมท่านตังหลายได้รับฟังค่าวคำกลอนตี้อาตมาภาพได้หยิบยกขึ้นมาเพื่อเป็นแนวทางตั้งสติตั้งมั่นกับบรรดาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เราต้านตังหลายทุกต้านทุกคน ในวาระโอกาสวันนี้ก็เป็นวันนึ่งตี้เป็นบุญเป็นกุศล ตี้บรรดาโยมอาจารย์มานพ และโยมอาจารย์จุรี กันโท ได้เป็นเจ้าภาพเจ้าศรัทธา ปู๋จากัณฑ์เตสน์ วันนี้จะเตสน์ธรรมเรื่องสังขารธรรมกำสอน ในวาระโอกาสตี้ได้เป็นเจ้าภาพ เพื่อจักน้อมบุญกุศล ในห้วงของเทศกาลเดือน 12 เหนือ ตานธรรมหาคนป่ายคนนี้ ตานธรรมหาบุพการี อันเป็นต้นว่าป้อจรัส นะ แม่ละม่อมชูชัย น้าสวิง น้าเพ็ญศรี กุลมาก และไปหายังครูบาอาจ๋ารย์ บูรพาจ๋ารย์ ในโอกาสญาติมิตรปี้น้องผู้ล่วงลับดับขันธ์ไปแล้ว อันหมายมีป้อเกิดแม่เกิดเจ้ากรรมนายเวร ก็ขอหื้อดวงวิญญาณของป้อจรัญ แม่ละม่อมชูชัย น้าสวิง น้าเพ็ญศรี กุลมาก และครูบาอาจ๋ารย์ตี้เคยเคารพนับถือญาติปี้น้องผู้ล่วงลับดับขันธ์ไปแล้ว จงมารับทราบก๋องบุญก๋องกุศล ไปหาป้อเกิดแม่เกิด ไปหาเจ้ากรรมนายเวร เตวบุตรเตวดา เจ้าตี้เจ้าตาง สิ่งศักดิ์สิทธิ์ตังหลาย ในวันนี้ตี้บรรดาญาติโยม ท่านสาธุชน ท่านผู้ฟัง จะได้น้อมรับสดับตับฟังพระธรรมเตสนาปื๊นเมือง แล้วก็จะได้อุทิศส่วนกัลปนาผลบุญนี้ ไปรอดไปเถิงดวงวิญญาณของผู้วายชนม์ ผู้ได้จากโลกนี้ไปสู่ปรโลกไปปักหน้า โดยบ่มีวันกลับคืนมา มีแต่ความกึ๊ดใจ๋อาลัยตึ๊ดเติงหา ก็ขอหื้อตางคุณโยมอาจ๋ารย์มานพ อาจ๋ารย์จุรี กันโท ได้ตั้งอกตั้งใจ๋ร่วมฟังกับบรรดาญาติโยมอุบาสกอุบาสิกา ทายกทายิกาศรัทธานาบุญตังหลาย ฮู้สึกว่าวันนี้ได้ส่งคลื่นวิทยุเพื่อการศึกษาพระพุทธศาสนาและจริยวัฒนธรรม FM 104.50 แล้วก็ยังลิงก์สัญญาณไปเถิงวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ไปตวย วันนี้ก็ได้ฟัง ตังปู๊นตังใต้ก็ได้รับฟังร่วมกั๋นตวยเนาะ ก็ขออนุโมทนากับหลวงพ่อตี้ได้โอกาสลิงก์สัญญาณ หลวงพ่อท่านพระครูวิศวัตร วรกิจโจ ท่านผู้อำนวยการคลื่น FM 104.50 และก็ขออนุโมทนากับหลวงพ่อท่านอาจารย์พระครูอภิวัตรวิกรม ท่านเจ้าอาวาสวัดปากตาลเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ได้โอกาสลิงก์สัญญาณไปเถิงภาคตังใต้ปู๊นนะ ญาติโยมตังหลายนะ ไปตังเหนือ ไปตังใต้ ก็ฟัง ร่วมกั๋นฟังนะ ญาติโยมตังหลาย สุดท้าย ท้ายสุดเวลาก็จะได้ทักทายอู้เอ่ยอู้จ๋ากั๋นเข้ามาในรายการธรรมะในช่วงท้ายในวันนี้ อาจารย์จุรี กันโท ได้เป๋นเจ้าภาพในวันนี้ ได้น้อมถวายจตุปัจจัย 2,000 บาท 2,000 บาท ก็ขออนุโมทนาเป๋นบุญกุศล กับก๋านบำรุงค่าน้ำค่าไฟ บำรุงก้าอินเทอร์เน็ตลิงก์สัญญาณ และก็ได้ถวายเป๋นบุญเพื่อตี้จะได้เป๋นทุนเล่าเรียนหลวง ในโอกาสฮ่ำเฮียนหนังสือของพระภิกษุสงฆ์และสามเณร ภายในวัดสันขยอม ในโอกาสกาละบัดนี้ แล้วก็ได้น้อมถวายต๋ามเจตนารมณ์พระสงฆ์องค์ข้าเจ้าได้ไปใจ๊สอยต๋ามความปรารถนา ก็ขออนุโมทนาขอบคุณกับคุณโยมอาจารย์มานพ อาจารย์จุรี กันโท จตุปัจจัย 2,000 บาท อุทิศไปหา ป้อจรัญ แม่ละม่อม ชูชัย น้าสวิง น้าเพ็ญศรี กุลมาก และครูบาอาจารย์ ญาติมิตรพี่น้อง ผู้ล่วงลับดับขันธ์ ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เตพบุตรเตวดา เจ้าคุณนายคุณ ก็ขอจงมาปัตตารับทราบอนุโมทนาบุญกุศลตี้ได้รับฟังพระธรรมเตสนา ปู๋จากัณฑ์เตสน์ในโอกาสบัดนี้ อาตมาภาพก็จะได้แสดงพระธรรมเตสนาสืบไป ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทัง ทุกขัง อะริยะสัจจัง ชาติปิ ทุกขา ชะราปิ ทุกขา พะยาธิปิ ทุกขัง มะระณัมปิ ทุกขันติ สาธาโว ฟังดูราโสตุจนะสัปปุริสะตังหลาย ตังญิงจายหนุ่มเฒ่า มีศรัทธาเก๊าเป๋นประธาน จุ่งแป๋งใจ๋บานจื้นจอย ต๋ามบาทหน่อยกำธรรม อย่าจะกำหน่อยใหญ่ คนนั่งใก้จักจัง คนนั่งหลังแลนา จักเล่าว่าเตียนขวัญตังยาขวัญเมี่ยงหมาก จุงละผากเป๋นหนก๋านกุศล มากกว้างมาก็สร้างตางตาน ศรัทธาหาญยังเจื้อใจ๋ใฝ่เอื้อตางดี กุศลมีน้อยมาก จักอุทิศฝากไปหายังป้อจรัญ แม่ละหม่อมชูชัย น้าสวิง น้าเพ็ญศรี กุลมาก และครูบาอาจ๋ารย์ ญาติมิตรปี้น้องผู้ล่วงลับดับขันธ์ไปแล้ว ผู้จิตตี้ต๋ายจากขันธภากายา บ่ปิ๊กมาแถมเล่า ได้หันหน้าเต้าป้อสอง ยังความขี้หมองเศร้าโศกวิปโยคโศกา แกว่งแก่วงศาปี้น้อง อันอยู่แห่งห้องเมืองคนมัจจุราชตน องค์อาจเตี้ยงมาปาดจีวี ต๋ายเป๋นผีบ่ไหว บ่ว่าคนบ้าใบ้ญิงจาย คนมีสัมปันติ หลายมั่งเต้าเป๋นพระญาเจ้ากษัตรา คนเคียงกาลำบาก คนตุ๊กข์ยากขอตาน คนสงสาร โลกลาเตี้ยงต๋ายคว่ำหน้ามรณา สัพเพสัตตาน้อยใหญ่ จงฮู้แจ้งไขว้สัจจัง ว่าเกิดมายังจาตินี้ บ่อาจลี้ตางแก่ เว้นหนีแว่เสียไก๋ เปียธิภัยพยาธิ หลีกเว้นขาดตางต๋าย ต้านตังหลายมวลหมู่ จงพร่ำฮู้คืนวัน ได้เล็งหันถ้วนถี่เถิงความต๋ายตี้จักมาแก่เฮาลาปายหน้า คนโลกลาโลกา วันเกิดมานั้นไส้ เฮาฮู้ได้เป๋นหมาย แต่วันต๋ายม้วยมอด บ่ฮู้รอดวันใด พ่องก็ต๋ายในต๊องแม่ พ่องก็ต๋ายแต่ยามน้อย ผงอ่อนอ้อยเด็กขา พ่องมรณาเมื่อหนุ่ม สีหน้าจุ้มวรรณะไว พ่องก็ต๋ายไปยามเฒ่า พ่องต๋ายย้อนกรรมเก่าปะมา พ่องมรณาย้อนพยาธิ ย้อนกรรมปะปาตวยตัน กรรมใผมันสังไว้ตั้งแต่ไท้ปางหลัง จักมาแปะปังตอบสาย หื้อได้ร้ายหรือดี ความต๋ายมีหลายหลาก ต๋ามวิบากใผมันจักมาตัน จ่องหอยจุใหญ่น้อยญิงจาย ต้านตังหลายหนุ่มเฒ่า ฟังธรรมพระเจ้าไขจา ความโศกาโศมัย จะก้อยขาดกากางหายไปแลนา มนุษย์สาอันว่าคนนานา มวลมากถ้วนหน้า กู้จายญิงต่างก็แป๋งเปิงอาศัย ซึ่งกั๋นไปจะใจ๋อันใด ตกผ่านแป๋งใจ๋บานเปลืองลูกอันใด ผิดถูกหรือว่าผิดสอนปันแล้วก็มา หื้อจอมขวัญลูกเต้าได้ตอบแตนกุณนั้นเล่า และได้อาเล่าบุญกุณเจื้อเกื้อหนุนป้อแม่ อันเรื่องแต่น้อยมา ส่วนครูบาอาจ๋ารย์ใค่ไขขานกล่าวจริง หื้อฮู้ตี้กองดี สรรพสิปปะมีมากน้อย ได้กล่าวถ้อยสอนปันตังสายพันธุ์พงศ์พันธุ์ปี้น้อง มิตรนาแก้วปองสหาย ตังผัวเมียหลายอยู่กู้ อันขึ้นสู่ลงหากั๋น กั๋นว่าผู้ใด ได้ดับขันธ์กราบาจีวิตจากกายา ก็ปากั๋นดาเลิกจากต๋ามเก่ารากประเพณี กุศลมีหลายหลาก อุทิศแผ่ไปหา เป๋นกตัญญูตามากกว้าง บ่อาจอ้างขนานา มูลศรัทธามวลหมู่ จงร่ำฮู้สังขาร ฮู้จาติก๋านก่อเกิด บ่ประเสริฐนักหนา สังขาราปอบ่เหมือนเตี้ยง ฮู้ความเหี่ยงไปมา เป๋นตุ๊กขาบ่เหือด ฮู้มีเกิดแก่เจ็บต๋าย สังขาระสังขารตังหลาย ฮู้ปัดพราก บ่ป๊นจากสงสารตุ๊กข์ทรมานเหลือแหล่ เมื่อพยาธิแผ่มาหาเตี้ยงมรณา จุผู้บ่เว้นกู้ญิงจาย ใผจักต๋ายไปก่อน ละจากบ่อนโลกา ใผจักมรณา เมียซ้อยต๋ามกรรมจ๋องห้อย ใผมันกรรมมาตันแล้วไส้ เตี้ยงจักได้มรณา แม้พระผู้ทอนเป๋นเจ้า ก็ยังเข้าสู่พระนิพพาน ป๊นสงสารโลกไต อันตุ๊กข์ไหม้นักหนา อนิจจังนั้นนา มันบ่มั่นเตี้ยง อนัตตานั้นก็เปล่าว่าง เฮาควรหากหนีไก๋ แล้วใส่ใจ๋กระตำบุญหื้อตานหนุน อย่าได้ขาด มีศีลสะอาดฮักษา ศีลนี่นาเป๋นเก๊า นักปราชญ์เจ้าจะสอนว่าเป๋นอาภรณ์เลิศแล้ว ปราสาทแก้วตังผาน ได้เจยบานค่ำเจ๊า บ่โศกเศร้าเคียงเคกั๋น ลาหนีกลับพราก จีวิตจากเมืองคน เตี้ยงเอาตนไปสู่ในตี้อยู่จั๊นฟ้า ย้อนศีลห้านำไป ดังนิทานไขกล่าวไว้ ตั้งแต่ไท้เดิมมา ว่ายังมีวาณิชจาป้อกา พร้อมถ้วนหน้าบ่น้อย ได้ 500 เป๋นประมาณ จากสถานตี้อยู่เข้าไปสู่นาวา ฟั่งไก๋กาบ่ายนา บ่เนิ่นจ๊า 7 วัน เฮือพายผันไปสู่ก๋างสมุทรอยู่แดนไก๋ ผ่อตางใดป่ายนา มีแต่ฟ้ากับน้ำ ไก๋ยิ่งล้ำสุดต๋า ในกาละนั้นไส้ ยังมีลมใหญ่หัวปีก ตัดมาตี๋บ่ขาด ลมแรงฟาดก๋างเฮือ ก็มาล้อเฮือแตกมาง ก๋างน้ำกว้างวังวน จุ่มหมู่คนบ่กล้า ต่างตกใจ๋กว่านักหนา ต่างเววาวุ่นวา รออยู่ท่าดาต๋าย ตี้นั้นยังมีจายผู้นึ่งไส้ ยกมือไหว้สามหน กระตำต๋นนั่งท่าระนึกนึกเถิง ศีลห้าดวงงาม กระตำต๋ามบ่ขาด บ่คลานหญ้าตังต๋าย เขาตังหลายมวลหมู่ หันจายนั่งอยู่นิ่มเซาะ บ่ควักเมาปั่นบา เถิงตังต๋ายไปนามิมา ว่าอนิจจา มวลหมู่จึงปากั๋นอู้จ๋าถาม เป๋นกำงามบ่เศร้า ว่าดูราเจ้าเป๋นสันใดนั้นไส้ นั่งอยู่ได้ต๋นเดียวสังบ่เหลียวไปนา เหือแตกอ้าอ้าปางตั้งแต่หางหรือหัว เจ้าบ่กั๋วมวยมอด ต๋ายตกตอดวังวน จุมหมู่คนตังหลาย เขากั๋วต๋ายจู้ฟู่ จุ่งกล่าวอู้ใค่มา จายผู้นั้นจึงจ๋ากล่าวจี้ ว่าภิบ่ดีดังอี้ ตั๋วข้ามีศีลดวงดี แม้นว่าข้าลาหนีกระบากจีวิตจากก๋ายา จักได้ไกลกล้าไปเกิดจั๊นฟ้าเลิศปายบน ก็ย้อนกุศลศีลห้าเหตุนั้นนา ข้าจึงบ่กั๋วต๋าย เขาตังหลายมวลหมู่กั๋นได้ฮู้ขีญา ก็ปากั๋นมาแวดล้อมอ้อมวัง แวดล้อมเร็วปาน ย่อมือผันบ่จ๋า ขอศีลห้าจุคนคน หื้อเป๋นมงคลก่อนต๋าย กั๋นเขาตังหลายพร้อมหน้า จายนั้นก็บอกศีลห้าบัดเดียว น้ำก็เหลวท่วมเถิงคอ ต่างคนก็รอความต๋าย ส่วนว่าจายนั้นจึงกล่าวร้องเอิ้นเป่าใค่จ๋าว่า จุมเฮารามวลหมู่ จุ่งกึ๊ดอยู่เถิงศีล เป๋นอาจิณมั่นแก่น อย่าใจ๋แล่นไปมา ยามมีพยาต่อหน้า ศีลแปดห้าจักฮักษา ศีลจักปาป๊นจากตางตุ๊กข์ยากอบาย อันทะลงเสียงจายกล่าวอู้ เขาก็ปากั๋นกึ๊ดเถิงแก้วเจ้าตังสาม ตังศีลงามแปดห้า บ่เนิ่นจ๊านักหนา น้ำก็ท่วมหู หูต๋าต๋ายไป บ่มีผู้ใดรอดได้ ศีลนั้นไซร้ประเสริฐ ก็นำเขาไปเกิดเมืองสวรรค์ ก็มีวันนั้นแลนา ตัสมา เหตุนั้นไซร้คนโลกใต้จายญิง จุ่งคะนินเว้นขาดปาณิปาตตั๋วหาญ อย่าได้พลานค่ำค่าสัตว์โลกลา โลกาอนิจจาของอันใหญ่ อย่ามักใฝ่ลักของ อย่ากาเมปองเล่นจู้ อย่ากล่าวอู้มุสาตังสุราน้ำเหล้า อย่าเอาเข้าหาตั๋วจักปามัว เมื่อซ้อยบาปจ๋องห้อยปายลุน จุ่งกระตำบุญ ติดต่อรักศีลก่อหัดใจ๋ เป๋นอุปนิสัยปายหน้า ได้สุขแหล่งละเมืองคน ก็ย่อมเอาต๋นไปสู่จั๊นฟ้า สุขปายหน้าคืออมตะมหาเนรปาน ขอหื้อมูลศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม กระตำกำผ่องแผ้ว ดังได้แล้วของดี อานิสงส์เตี้ยงแต๊ ย่อมได้แน่จุคนคน บุญกุศลมากกว้างอันได้สร้างดีงาม ก็จักต๋ามไปหาญาติกาผู้มรณาคากา หลอนได้บำบากตกผ่านผลภาระนาบุญอย่างนี้ ไปรอดตี้เมียนหมาย ได้ไปพายยกย้ายเขาออกจากข่ายตางผ่าน ได้ใจ๋บานค่ำเจ๊า บ่มีโศกเศร้าเคียงกา แม้นว่าเขานั้นนาอยู่ไก๋สุดวิสัยบ่รอด ขอต๋นเต้ายอดมเหสิกาต๋นผู้มีบุญญาหลายแล ก็จะนำไปแผ่ ใค่จะโมทนากล่าวอู้ หื้อได้ฮู้ต๋ามมี แม่นได้สุขีแล้วโสด บุญไปก็ได้โผดแถมเฮา ได้ร้อยเต้าปันเต้า เมื่อปายลูนสุดซอย ได้จื้นจ้อยเจยบาน สุขสำราญบ่ขาด ในปราสาทเมืองสวรรค์ เป๋นนิรันดร์เตี้ยงเต้า ก็ข้าเจ้าสัตย์สดี แม่นว่าบุญและหลายสีมีนัก อันศรัทธาหากกระตำแล้ว บ่กล้าคาดแคล้วหนีหาย จุมศรัทธาหลายจุผู้ ย่อมจักได้บุญจุจุคนคน จักปางหื้อต๋นจ๋ำเริญไปไปนา ยามอยู่โลกละมนุษย์สา จักได้ตี้ข้าจื้นจอย ยามคาดคล้อยต๋ายหนี บุญละราศีจักส่งยู้ หื้อได้ไปสู่เกษมใจ๋ เป๋นสันใดก็แล้ว อย่าคาดแคล้วเสียสิน เป๋นอาจิณกึ๊ดหลอด อย่าได้ละตอดตางตานแลนา นิทธิตา ขีดยานกล่าวแก้ไขยังสารธรรมกำสอน แห่งพระพุทธเจ้าได้เตสน์เตสนาโผดปริษัทสังสี มีภิกขุ ภิกขุณี อุบาสก อุบาสิกาตังหลาย หื้อไปรอดไปเถิง เถิงยังผู้อนิจจกาลต๋ายไป ก็มีด้วยประก๋านอันกล่าวมานี้แลนา ขีดยานกล่าวแก้ไขยังสารธรรม อันได้เตสน์เตสนาธรรมก็บังคมสมเร็จเสด็จ บรรดาญาติโยม ต้านสาธุชน อุบาสก อุบาสิกา ทายก ทายิกา ศรัทธานาบุญตังหลาย ได้น้อมสดับตับฟังธรรมเตสนาปื๊นเมือง จื้อว่าสังขารธรรม ในโอกาสตี้บรรดาญาติโยม ทางคุณโยมอาจ๋ารย์มานพ คุณโยมอาจ๋ารย์จุลีกันโท ได้เป๋นเจ้าภาพเก๊าเจ้าศรัทธาในโอกาสกาละบัดนี้ ก็ได้เป๋นบุญเป๋นกุศลกับต๋นตั๋ว เพื่อเป๋นกาละตี้เฮาต้านตังหลาย เนื้อหาใจ๋ความธรรมนั้นญาติโยมตังหลาย ก็ได้กล่าวเถิงเรื่องของความเป๋นความอยู่ แล้วก็ความตี้เฮาจะต้องสร้างสรรค์กุศลความดี เหมือนกำ คำนักปราชญ์ต้านกล่าวว่า สังขารทั้งหลายไม่เที่ยงหนอ เกิดขึ้นก็ดับไปเป็นของธรรมดา เกิดได้มันก็ดับได้ ของอะไรทุกอย่างจะเที่ยงแท้แน่นอนนั้นไม่มีอีกแล้ว นี่ก็คือเป๋นลักษณะของก๋านหื้อคติเตือนใจ๋กับบรรดาศรัทธาญาติโยม เกี่ยวข้องกับเรื่องของสังขาร สังขารนั้นก็คือตั๋วต๋นของเฮา ร่างก๋ายของเฮาเนี่ย ญาติโยมตังหลายนะ สิ่งตี้ประกอบไปด้วยสิ่งตี้เป๋นก๋านปรุงแต่งขึ้นในร่างก๋าย ร่างก๋ายของเฮากับจิต รวมไปเถิงจิตใจ๋ สังขารนั้นเป๋นของตี้บ่เตี้ยงแต๊บ่แน่นอน สังขารแหมอย่างนึ่งก็คือขันธ์ห้า รูป เวทนา สัญญา สังขาร นะ อยู่ในตั๋วของขันธ์ห้า เป๋นเรื่องของความกึ๊ด แล้วสังขารของเฮาเมื่อเกิดขึ้นมา มันก็ต้องแตกดับไปเป๋นธรรมดา ก็คือความต๋ายนั่นแหละ ญาติโยมตังหลาย แต่ก่อนตี้เฮาจะต๋ายนั้น ญาติโยมตังหลายลองตั้งสติลอว่าเฮาจะเยียะจาใดก่อนต๋าย อย่างเจ้าภาพวันนี้อาจ๋ารย์มานพ อาจ๋ารย์จุลี กันโท ต้านก็บ่มีความประมาท ต้านเว้นจากความ ในสิ่งตี้กระทำในลักษณะของความดีนั่นเอง ต้านบ่ละเว้น เพราะสร้างสรรค์ความดี และก็บ่ละเว้นซึ่งความไม่ประมาท ถ้าคนเฮาประมาทนะญาติโยมตังหลาย มันก็ย่อมเป๋นไปเหมือนกับสิ่งตี้บอกว่า ขึ้นต้นไม้ไปก็ตกต๋ายไปเหมือนกั๋น ขับรถไปด้วยความประมาท กิ๋นเหล้าเมายาก็ต๋ายไปธรรมดา แต่ในหลักตางพุทธศาสนานั้นก็คือก๋านตี้เฮาต้านตังหลายจะหื้อมีความบริสุทธิ์ก็คือศีล สมาธิ และปัญญานั่นเอง ศีลก็คือข้อปฏิบัติ ข้อยกเว้น ข้อปฏิบัติเป๋นแนวทางแห่งชีวิตตี้จะเกิดขึ้นด้วยความดีนะ แล้วก็ลักษณะก๋านหื้อทาน อย่างวันนี้อาจ๋ารย์มานพ อาจ๋ารย์จุลี กันโท ต้านก็ได้มีก๋านหื้อทานนะ ฮับฟังพระธรรมเตสนา อานิสงส์ของก๋านตี้จะฮับฟังพระธรรมเตสนานั้น ก็จะได้อุทิศบุญกุศลไปรอดไปเถิงดวงวิญญาณของผู้วายชนม์ของผู้ต๋ายนะ นี่ก็เป๋นความดีตี้ทำหื้อตอบแตนพระคุณของป้อของแม่ ตอบแตนพระคุณของบิดามารดา ครูบาอาจ๋ารย์นะ ญาติโยมและต้านตังหลาย ในสุตตันตปิฎก ขุททกนิกายมหาเนเทสะ เล่มตี้ 5 ภาคตี้ 2 ว่าด้วยเรื่องของสังขาร กำว่าสังขารตังหลายตังปวงนั้นมีความหวั่นไหว แล้วก็ตลอดเถิงทิศทั้งปวง สังขารทั้งหลายในทิศตะวันออก แม้สังขารเหล่านั้นก็ยังหวั่นไหว สะเทือนสะท้านเอนเอียง เพราะเป๋นความภาพบ่เตี้ยง จึงเป๋นสภาพอันชาติติดต๋าม ชราห้อมล้อม พยาธิครอบงำ ถูกมรณะจ๋ำกัดตั้งอยู่ในก๋องตุ๊กข์ บ่มีตี้จะต้านทาน บ่มีตี้จะหลีกเว้น หลีกเลี่ยงไป บ่มีตี้จะพึ่ง สภาพตี้บ่มีตี้พึ่งสังขารตังหลายนะ ในทิศตะวันตก ในทิศเหนือ ในทิศใต้ ในทิศอาคเนย์ ในทิศพายัพ ในทิศอีสาน ในทิศหรดี ในทิศเบื้องต้น เบื้องต่ำก็ดี เบื้องบนก็ดี ในทิศ 10 ทิศ แม้สังขารตังหลายทั้งนั้นหวั่นไหวสะเทือนสะท้านเอนเอียง เพราะเป๋นสังขารของตี้บ่เตี้ยงแต๊ เป๋นสภาพตี้ชาติติดต๋าม ชราห้อมล้อม พยาธิครอบงำ ถูกมรณะจ๋ำกัดตั้งอยู่ในก๋องตุ๊กข์ บ่มีตี้ป้องกั๋น บ่มีตี้หลีกเล้นไปได้ บ่มีตี้จะพึ่ง แล้วก็เป๋นสภาพตี้บ่ตี้พึ่ง สมจริงต๋ามภาษาภาษิตตี้ว่า ก็วิมานนี้สว่างรุ่งเรืองอยู่ในทิศอุดร แม้โดยแท้ แต่บัณฑิตเห็นความชั่ว หรือเห็นโทษในรูปแล้วหวั่นไหวทุกเมื่อ เพราะนั้น ท่านผู้มีปัญญาดีย่อมบ่มีความยินดีในรูปของโลก และญาติโยมตังหลาย อันมัจจุราชกำจัด อันชราอ้อมล้อมลูกศร ก็คือความตัณหานั่นเอง ความตัณหาก็คือความอยากได้ อยากมี อยากเป๋นนะ ญาติโยมและต้านตังหลาย อย่างในธรรมตะกี้ต้านได้กล่าวไว้ว่า ถ้าหากว่าในตั๋วตนของเฮาสร้างกุศลความดี มีศีลนะ อย่างพระสงฆ์ได้เตือนสติญาติโยมเวลาพิจารณาผ้าบังสุกุล ในงานฌาปนกิจศพว่า อนิจจา วต สังขารา แปลใจ๋ความว่า สังขารตังหลายบ่เตี้ยงแต๊ บ่แน่นอน ความว่าบ่เตี้ยงแต๊และแน่นอนนั้น เฮาต้านตังหลายพิจารณาร่างก๋ายเฮานั่นเองนะ สมัยเฮาเป๋นละอ่อน โอ้ย บ่เจ็บบ่ปวดนะ บัดนี้เฮาแก่ตั๋วเข้ามาอายุตั้ง 40 กว่าปี๋มา บึดก็เจ็บแข้ง บึดก็เจ็บขา บึดก็ปวดแขน บึดก็ปวดขา บึดก็เจ็บหลัง บึดก็เจ็บไอ บึดก็เจ็บง่อน บึดก็เจ็บหัว เพราะสภาวะร่างก๋ายมันสังขารมันบ่เตี้ยงแต๊ และอีกอย่างนึ่งร่างก๋ายบ่เตี้ยงแต๊บ่แน่นอน เฮาต้านตังหลายจะทำจาใด เพราะเฮาได้ยืมของเปิ้นมานั่นเอง ดังนั้นแล้วก๋านตี้เฮายืมเปิ้นมา เฮามีจิตใจ๋ นะ พยายามสร้างกุศลคุณงามความดีกับต๋นตั๋ว สร้างสรรค์ต๋นตั๋วหื้อมีความสุข มีความเจริญ ในหน้าตี้กิจก๋านงานประก๋านหยังก็ต๋าม ก็จะเป๋นความสุข อย่างบรรดาญาติโยมลองพิจารณาแต่ละวันเนี่ย เฮาเยียะอะหยังพ่อง เฮาทำอะหยังไปพ่อง ลองพิจารณาลอ นะ บางคนน่ะ ญาติโยมตังหลาย ตื่นเจ๊ามาบ่กึ๊ดหยังละ บ่กึ๊ดอะหยังนอกจากว่ากิ๋นข้าวแล้วก็หลับ กิ๋นข้าวแล้วก็นอน นะ อันนี้ก็คือป่อยชีวิต ป่อยร่างก๋าย สังขารเปล่าๆ โดยบ่ได้กึ๊ดอะหยัง อันนี้เรียกว่าเป๋นผู้ตี้ประมาทนะ ญาติโยมตังหลาย ก็เป๋นสิ่งตี้เฮาต้านตังหลายจะต้องพิจารณาเถิงความเท็จจริง แต่หากว่าคนเฮาตื่นเจ๊ามาไหว้พระสวดมนต์ เมตตาภาวนาใส่บาตร นะ ทำความดี สร้างกุศลความดี สิ่งเหล่านั้นมันก็จะเกิดขึ้นในต๋นตั๋ว อย่างต้านเจ้าภาพวันนี้ ต้านได้ทำหื้อลูกหลานได้หัน ทำหื้อบรรดาอุบาสกอุบาสิกาต้านได้ทราบ ว่าเป๋นกาละ เป๋นเจ้าภาพกัณฑ์เตศน์กัณฑ์ธรรม เพื่อจะอุทิศบุญกุศล ก็สร้างกุศลความดี นะ แผ่กุศลหื้อญาติมิตรปี้น้อง หื้อเจ้าเข้าเจ้าข้าได้กิ๋นได้บริโภค นี่ก็เป๋นบุญตี้เกิดจากจิตจากใจ๋ของต๋นตั๋วต้านเจ้าภาพ ดังนั้นแล้วอาตมาภาพก็ขอได้สรุปธรรมเรื่องของสังขารธรรม นะ หื้อบรรดาญาติโยมต้านสาธุชนและต้านตังหลายได้รับฟัง แล้วประก๋านต่อไปญาติโยมและต้านตังหลาย กึ๊ดพิจารณาทุกวันนี้แหมอย่างนึ่ง นะ เฮาตื่นเจ๊ามาแต่จืน เฮาตื่นแต่เจ๊านะ ญาติโยมตังหลาย แต่เจ๊านี่บ่ดายนะ นะ ก็กิ๋นข้าวเรียบร้อย ก็ทำกิจก๋านงาน บัดนี้เป๋นช่วงก่อนตอน กิ๋นข้าวตอน กิ๋นข้าวก๋างวัน บัดนี้จะเป๋นบ่าย เดี๋ยวก็แลงแหมละ ญาติโยมตังหลาย เดี๋ยวก็เป๋นเมื่อคืนเนี่ยละ ถ้าบรรดาญาติโยมได้ฟังธรรมอย่างตี้อาตมาอู้เนี่ย ลองพิจารณาละ มันแต๊ลอ ก๋านเวียนว่ายไปทุกวันทุกวัน เวลาบ่าเดี่ยวนี้มันไวนะ ญาติโยมตังหลาย ทำอะหยังแทบบ่ตัน ชีวิตของเฮาก็เปลี่ยนไปทุกวันทุกวันทุกวัน โดยบ่ได้กึ๊ด บ่ได้มีแนวตางตั้งสตินะ ดังนั้นแล้วญาติโยมและต้านตังหลาย ในโอกาสกาละวันนี้ตี้บรรดาญาติโยมได้รับฟังพระธรรมเตสนา เรื่องสังขารธรรมได้แสดงจบลงไปเป๋นตี้เรียบร้อย อาตมาภาพได้สรุปธรรมหื้อกับบรรดาต้านสาธุชนต้านผู้ฟังตี้รับฟังในโอกาสนี้ได้เป๋นตี้เรียบร้อยแล้ว ก็ขอจะได้อนุโมทนาหื้อปอนกับบรรดาคณะศรัทธาญาติโยมตังหลายทุกต้านทุกคน ตี้รับฟังรายก๋านธรรมะยามบ่ายโมง กับอาตมาภาพพระครูปรัตน์กิตติพงศ์ กิตติโสภโณ หรือพระอาจ๋ารย์แก่น สำนักวัดสันขยอม ตำบลสันทรายน้อย อำเภอสันทราย จังหวัดเจียงใหม่ จักได้นำรายก๋านธรรมะนี้ เป๋นบุญเป๋นกุศล เป๋นก๋านตี้บรรดาต้านเจ้าภาพได้ทำบุญเป๋นธรรมทาน ก็ถวายเป๋นวิทยาทานหื้อกับบรรดาญาติโยมต้านสาธุชนได้รับฟังร่วมกั๋น ในโอกาสบัดนี้ก็ขอเจิญต้านโยมอาจ๋ารย์มานพ อาจ๋ารย์จุรีกันโท นะ ได้ตั้งอกตั้งใจ๋ อยู่ตางบ้าน ได้ตั้งอกตั้งใจ๋กรวดน้ำ อาตมาภาพจะได้ปั๋นปอนหื้อต้านเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิมินา ปุพพะ ปุพพาระชะตะนัง จตุปัจจัยตายะวัตถุตานะปัตตัง ตานัง อุทเทสะตานัง นิพพานะปัจจโย โหนตุ โน นิจจัง ดีและอาจจะในวันนี้ ก็หากเป๋นวันดีสรีสุขมังคละอันผาเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีปฐมมูลศรัทธา ต๋นตั๋วของอาจ๋ารย์มานพ อาจ๋ารย์จุรีกันโท ก็มาเป๋นต้นเป๋นประธาน พร้อมด้วยบรรดาญาติมิตร ปี้น้องจุผู้จุคนและญาติกาตังหลาย ตังวันตกวันออก กอกใต้งวดเหนือ ก็ได้ปากั๋นมาสะหลงขงขวายตกแต่งแป๋งพร้อม น้อมมายังวัตถุบุพบุปผาราชา ดวงดอกข้าวตอกดอกไม้ และลำเตียนขีลาละปัจจัยไตรวัตถุตานตังหลาย อันหมายมีบุคคลผู้ถึงเป๋นบุญกุศลตี้ต้านตังหลายได้ตั้งอกตั้งใจ๋ เป๋นบุญกาละตี้เกิดจากจิตจากใจ๋ อุทิศบุญกุศลฝากไปเถิงยังผู้มีอุปการะคุณ ผู้มีความกตัญญูกตเวทิตาธรรมต่อกั๋นและกั๋น อันประกอบไปด้วยหมายมีป้อจรัญ แม่ละม่อม ชูชัย และน้าสวิง น้าเพ็ญศรี กุลมาก และครูบาอาจ๋ารย์ญาติมิตรปี้น้องผู้ล่วงลับดับขันธ์ไป อุทิศไปหายังป้อเกิดแม่เกิดเจ้ากรรม และนายเวรสิ่งศักดิ์สิทธิ์ตังหลายตี้ได้กระทำนี้ ในบ้านจองหอเฮือนเดือนดาวของต๋นตั๋ว หื้อได้กิ๋นได้บริโภค แม้นว่าต๋นตั๋วมูลศรัทธา ตี้ได้กล่าวนามมา ได้วางอารมณ์อะไรจิตเจตนาไปบ่จ้าง ไปตกของกลางหว่างอเวจี ตุ๊กกาลีลำบาก ฮ้อนก็บ่ได้อาบ อยากก็บ่ได้กิ๋น ดังอั้นก็ดี ก็ขอส่วนบุญตานตังหลายตี้ต๋นตั๋วของอาจ๋ารย์มานพ อาจ๋ารย์จุรีกันโท ได้ทำบุญทำตานในทีฆากาละวันนี้ ยามนี้ก็ขอหื้อเป๋นบุญเป๋นกุศล หื้อได้กิ๋นได้บริโภค แม้นว่าต๋นตั๋วของเขาเจ้าข้าสุดวิสัยฮับเอาส่วนบุญตาน บ่ได้เองเดียวก็ดี ก็ขออัญเจิญต๋นมเหสิกา เตวบุตรเตวดา พระญาอินทร์ พระญาพรหม พระญายมราช คุดดั่งน้ำ ปารมัยไอสวน ต๋นจ๋ำบุญและต๋นจ๋ำบาป ต๋นจื้อจ๋ำน้ำหยาดหมายตาน ต๋นมีอิริทธิญาณในฐานะวัดวาอาราม กามเขตแห่งวัดสันขยอม ฐานันตระตตินี จงมานำส่วนบุญตานมวลผู้นี้ไปปรากฏจดเจื้อตัดส่องหน้าตันตาจิตตะดวงวิญญาณ เขาจะได้กิ๋นได้บริโภคไปรอดเปื้อเจ๊า ก็ขอหื้อเป๋นข้าวงายไปรอดเมื่อขวาย ขอหื้อเป๋นแผ่นเสื้อแผ่นผ้าไปรอดเมื่อลูนเมื่อยามเวลา หื้อเป๋นข้าวติ๊บน้ำติ๊บ 10 ประก๋าน ไปร่างก๋าน เป๋นเฮือสะเปาคำลำประเสริฐ นำต๋นตั๋วของป้อจรัญ แม่ละม่อมชูชัย น้าสวิง น้าเพ็ญศรี กุลมาก และครูบาอาจ๋ารย์ญาติมิตรปี้น้องจุผู้จุคน ป้อเกิดแม่เกิดเจ้ากรรมนายเวร ได้ขี่ข้ามจากวัฏสงสาร หื้อปะรอดปันเถิงเวียงแก้วอมตะมหาเนรปานนั้น จุ่งจะมีต๋ามบทบาทบาลีองค์พระสรีสัมมาสัมพุทธเจ้าได้เตสนาเป๋นคาถา ยัญจะโข ทักขิณา ทินนา สังฆามิ สุปฏิฏฐิตา ทิกะระตัง หิตายะสะ ฐานะโส ปะกัปปะติ โส ญาติธัมโม จะ อาญาณิทัสสิโต เปตานะ ปูจา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนะปะกันติ กุศลกรรมตังหลาย ตี้ต้านตังหลาย อาจ๋ารย์มานพ อาจ๋ารย์จุลีกันโท ได้ทำบุญทำตานในทีฆากาละวันนี้ และผู้ร่วมรับฟังพระธรรมเตสนา จากคลื่นสถานีวิทยุ 104.50 วัดฝายหิน ตลอดเถิงคลื่นวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ในทีฆากาละวันนี้ ก็ขอหื้อเป๋นบุญเป๋นกุศลทุกคนทุกท่าน และในเฟซบุ๊กทุกคนทุกท่าน จงได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากทุกข์โศกโรคภัยไข้เจ็บ จะได้มีสิ่งใดมาก้ำมากายนั้น จุ่งจะมีตั้งแต่ดีหลี สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสันตุ มา เต มะวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง ภัตตาหารทานัง จตุปัจจัยทานัง ธัมมเตสนาทานัง อุเทสะทานัง นิพพานัง ปะระมัง สุขัง ก็ต้องขออนุโมทนาขอบคุณกับอาจ๋ารย์มานพ อาจ๋ารย์จุลีกันโท ซึ่งได้เป๋นเจ้าภาพน้อมถวายจตุปัจจัย 2,000 บาท ในโอกาสรับฟังพระธรรมเตสนาในวันนี้ ก็ขอเป๋นบุญเป๋นกุศลกับตั๋วตนของท่าน ได้อยู่เย็นเป๋นสุข อายุมั่นขวัญยืน ปราศจากโรคภัยไข้เจ็บ อย่าได้มีปัญหาอุปสรรคในครอบครัว คิดอันใด ประสงค์อันใดที่ชอบประกอบด้วยธรรม ก็ขอจงพลันสำเร็จ จงพลันสำเร็จ จงทุกประการ ขอหื้อมีอายุ วรรณะ สุขะ พละ ธนสารสมบัติทุกๆ ท่าน ทุกๆ คนด้วยเทอญ ขออนุโมทนาเน่อ เทศกาลเดือน 12 ต๋ามฮีต ฮอยกองบัวลานเก่าเกื้อ ประวัติมีมาใผบ่ลางเรือ ต่างก็ใฝ่เอื้ออาทร กิ๋นตานหยาดน้ำ ทำบุญสืบสาน บุญกิ๋นบุญตาน เดือน 12 เจ้า ตานหาปิต๋ามารดาเป๋นเจ้า บุพการีผู้มีอุปการะคุณ ตี้หื้อเฮาได้สืบทอดสมบัติตระกูล จ๋นได้เพิ่มพูนสมบัตินั้นบ่นักก็น้อย เดือน 12 ออกประเพณีทำบุญหาเปรตผีตังใหญ่และน้อย ซึ่งนรกป่อยมาเยี่ยมญาติปี้น้อง หื้อมาฮับครัวตาน เมืองมนุษย์แซ่ซ้อง ในหนแห่งห้องเมืองคน ถ้าลูกหลานบ่ตานหา เขาก็บ่ถอยหน จักพร่ำบ่นหาคน บ่กิ๋นบ่ตานหาเขาเน่อเจ้า เขาจะสาปแจ้ง หื้อตุ๊กข์ยากเน่อเจ้า เพราะเขาบ่ได้ฮับครัวกิ๋นครัวตาน ถ้าตานหาเขาแล้ว เขาก็จักปันปอน หื้ออยู่ม่วนกิ๋นหวาน ร่ำรวยเร็วพลัน จาตินี้จาติหน้า จาตินี้จาติหน้า ธรรมเตสนา ในกาละวันนี้ก็ขอเป๋นบุญเป๋นกุศล หื้อต้านตังหลายได้เป๋น ก๋านพิจารณานำไปเป๋นแนวตาง หลักแห่งก๋านสร้างคุณงามความดี สาธุ สาธุเน่อ กับบรรดาคณะศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง ต้านตังหลาย ตี้ได้ฟังในโอกาสกาละวัน ในโอกาสบัดนี้เป๋นช่วงท้ายของรายก๋าน อาตมาภาพก็จะได้ขอเจริญพรไปยังท่านผู้ฟังทุกท่านตี้ฮับฟังจากก๋านไลฟ์สดในเพจธรรมะสู่ใจเพื่อสันติภาพ ทุกท่านทุกคน แล้วก็จะได้ขอเจริญพรไปยังท่านผู้ฟังตี้เบอร์โทรศัพท์ โทรเข้ามาได้หน้าไมค์ ฮับสายหน้าไมค์ได้เน่อ ตี้เบอร์โทรศัพท์ 0962629694 ในโอกาสบัดนี้ ก็ขออนุโมทนาขอบคุณกับคุณโยมแม่วันเพ็ญ กันทวงศ์ ขอเจริญพรกับคุณแม่เล็กมู ขอเจริญพรกับคุณโยมอนัตตา ก็ขอเจริญพรอาจารย์จุรีกันโท ในนามเฟซบุ๊กจุรีกันโท ท่านได้ทักทายเข้ามาในโอกาสนี้ ก็ขอเจริญพรกับคุณโยมกล้วยม่ำกับข้าวนึ่งตี้สันติธรรม ขอเจริญพรกับคุณโยมคนลุ่มน้ำวาง เจริญพรกับคุณโยมโช บ้านหนองไคร้หลวง เจริญพรกับคุณโยมอำไพ วีระสะ จากบ้านต้นผึ้ง เมืองละปูน ขอเจริญพรกับคุณโยมธนวรรณ พจน์งาม จากในเมืองเจียงใหม่ ขอเจริญพรกับป้อหนานอินหลา บินหลา บุญธรรมรักษ์ ป้อหนานกาแฟดำ เป๋นครูบาอาจ๋ารย์ท่านนึ่ง ตี้ได้คอยแนะนำอาตมาภาพ ได้ทักทายเข้ามาว่าฟัง ก่ำลังฟังเดี๋ยวนี้ ก็ขอเจริญพรกับคุณโยม คุณแม่มาลี ณพิกุล จากตลาดกัดก้อมเมืองเจียงใหม่ หลังวัดยางกวง ขอเจริญพรกับคุณโยมจุลี ปู่ลอย ขอเจริญพรกับคุณโยมตี้ได้ทักทายเข้ามาในไลน์ ทุกท่านทุกคนตี้ทักทายเข้ามา ก็หมายมีบรรดาญาติโยมต้านสาธุชน แม่นวลนิด ชวชาติ ก็ขอเจริญพรกับแม่ศรีวิไล สุมาลี ในโอกาสตี้ทักทายเข้ามา ในโอกาสบัดนี้ก็ขอเจริญพรกับแม่ขวัญใจนะ ในโอกาสนี้ตวยก็ขอเจริญพรกับทุกท่านทุกคนตี้ทักทายเข้ามาในไลน์ ในเฟซ ก็หมายมีคุณโยมแม่สุนี กองบุญ จากบ้านลักปัน อำเภอสันทราย จังหวัดเจียงใหม่ คุณแม่หมอมันธนา แม่หมอนกอำพันธ์ จากดงปะลัน ได้ทักทายเข้ามาว่าช่วงนี้ก่ำลังอิดก่ำลังหิว เรื่องก๋านจัดสรร งาน เพราะว่าจะใก้จะปิดงบประมาณเนาะ ก็ต้องขอหื้อขวัญก๋ำลังใจ๋กับต้านตวย ก็ขออนุโมทนาขอบคุณกับบุญตี้เกิดจากจิตจากใจ๋ ตี้ฮับฟังในโอกาสนี้ อาตมาภาพก็จะขอเจริญพรญาติโยมทุกท่าน ทักทายเข้ามาในเบอร์โทรศัพท์ 096-262-9694 096-262-9694 ณ โอกาสบัดนี้ ก็ขอเจริญพรกับคุณโยมยุพา นะ พรหมวิชัยเน่อ ตี้ทักทายเข้ามาจากลำปางเน่อ อันนี้ในเฟซบุ๊กของท่านจากลำปาง ท่านใดตี้จะโทรศัพท์เข้ามาตี้เบอร์โทรศัพท์ 096262 ก็โทรศัพท์เข้ามาในโอกาสกาลบัดนี้นะ ได้ทักทายเข้ามาในโอกาสนี้นะ ญาติโยมนะต้านตังหลายเน่อ ซึ่งในโอกาสทางวัดสันขยอม อันมีท่านพระครูสถิตธุราธร เจ้าวาดวัดสันขยอม ท่านได้ขอประกาศประชาสัมพันธ์ งานบุญงานกุศล ท่านใดตี้จะร่วมฮับเป๋นเจ้าภาพตั้งองค์กฐินสามัคคี ต๋ามเจตนาของบรรดาศรัทธาญาติโยม แจ้งมาทางอาตมาภาพได้นะ ในโอกาสตี้จะได้ทอดกฐินหลังจากออกพรรษาในเดือนหน้าของวันตี้ 17 พฤศจิกายน และวันตี้ 18 วันตอดกฐินสามัคคี ขอบอกบุญบอกกุศลกับบรรดาศรัทธาญาติโยม ได้ฮับเป๋นเจ้าภาพฮ่วมอกฮ่วมใจ๋ซึ่งกั๋นและกั๋น ในโอกาสนี้ใผจะฮับเป๋นเจ้าภาพประธานก็ 5,000 บาทเน่อ ประธานกฐิน ท่านก็จะได้ถือผ้าไตรในงาน แล้วก็ท่านใดจะฮับเป๋นเจ้าภาพเป๋นรองประธาน 2,000 3,000 แล้วแต่เจตนาของคณะศรัทธา แล้วก็กรรมการ 1,000 บาทเน่อ ญาติโยมตังหลาย หรือว่าท่านตังหลายจะฮับเป๋นเจ้าภาพต๋ามเจตนา ต๋ามวักมาหาได้ ตั้งแต่ 100 บาท 200 บาท 300 บาท ก็แล้วแต่เจตนาของคณะศรัทธาญาติโยม อุบาสกอุบาสิกา ทายกทายิกา ท่านผู้ฟังตังหลาย ซึ่งอาตมาภาพได้จัดรายการในช่วงบ่ายโมงเถิง 2 โมงนะ ญาติโยมตังหลาย ท่านใดตี้ฮับฟังจากคลื่นวิทยุ FM 104.50 ก็ขอหื้อญาติโยมตังหลายได้ตั้งอกตั้งใจ๋ ได้ฮับฟังแล้วก็ขอหื้อนำไปใจ๊ หรือว่าอยากจะทักทายอู้จ๋าเป๋นขวัญก๋ำลังใจ๋กับอาตมาภาพก็ขอเจริญพร หรือว่าญาติโยมได้ฟังตางคลื่นวิทยุเพื่อชาวประชา คลื่นสีขาว วัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ ก็สามารถตี้โทรศัพท์ทักทายเข้ามาได้เน่อ ตี้เบอร์โทรศัพท์ 096-262-9694 อาตมาภาพก็รอฮับสายหน้าไมค์กับบรรดาศรัทธาญาติโยม สำหรับกฐินสามัคคีตี้อาตมาภาพได้ประกาศประชาสัมพันธ์นี้ ก็จะได้นำเงินสมทบทุนในการเทพื้นลาดพื้นของทางวัดสันขยอม บริเวณทางสู่เมรุชั่วคราวนะ เป๋นหนทางแห่งสวงสวรรค์เน่อ ญาติโยมตังหลายนะ ท่านได้ทำบุญกับกั๋นแล้วก็จะได้มีหนต้าหนตาง ผ่านหนตาง จะได้บ่คุกบ่คัก จะได้บ่มีปัญหาอุปสรรคอันใดเน่อ ญาติโยมและต้านตังหลาย ก็ต้องขอบอกกล่าวกับบรรดาป้อแม่ปี้น้อง อุบาสกอุบาสิกา ทายกทายิกาตี้ฮับฟังรายการธรรมะ ก็เอิ้นเอ่ยอู้จ๋าทักทายเข้ามาก็ได้ หรือว่าจะร่วมบุญก็ได้ ก็แล้วแต่เจตนาของคณะศรัทธา ตี้เบอร์โทรศัพท์ของอาตมาภาพเน่อ 096-262-9694 096-262-9694 ในโอกาสบัดนี้ก็ขออนุโมทนาขอบคุณกับบรรดาญาติโยมสาธุชนต้านตังหลายในโอกาสนี้ สำหรับในโอกาสสัปดาห์หน้า ซึ่งอาตมาภาพได้จัดรายการธรรมะคลื่น FM 104.50 ประจ๋ำวันอังคารเวลา 9 โมงเถิง 10 โมง และวันพฤหัสบ่ายโมงเถิง 2 โมง ในโอกาสสัปดาห์หน้านี้นะ ก็จะมีทางเจ้าภาพ เจ้ากั๋น ตี้ได้ฮับไว้ก็เลื่อนไป เพราะสัปดาห์ตี้แล้วอาตมาภาพได้ไปฉีดวัคซีนนะ ซิโนฟาร์มนะ ตี้โรงพยาบาลล้านนาเจียงใหม่ ก็บ่ได้เตสน์ของอาจ๋ารย์ ท่าน ผอ. มานพ อาจ๋ารย์จุลีกันโท ก็เลื่อนมาเป๋นสัปดาห์นี้ สัปดาห์หน้าก็จะเป๋นของคุณโยมตี้ได้ฮับเป๋นเจ้าภาพ ก็คือคุณโยมพวงทอง พงปา ตานหาป้อหาแม่ป้อพงปานะ ในวันพฤหัสหน้านะ ญาติโยมตังหลาย ส่วนท่านใดตี้จะฮับเป๋นเจ้าภาพในโอกาสกาละวันนี้ก็สามารถฮับได้อยู่เน่อ วันอังคารอาตมาภาพก็บ่ได้ตั้งไว้เป๋นเจ้าภาพ ก็จะเอาเฉพาะวันพฤหัสกับวันศุกร์ ในโอกาสนี้ก็จะได้บอกบุญบอกกุศลกับบรรดาญาติโยม ท่านใดกึ๊ดจะได้ต๋ายจะถูก โอ้ ใค่เป๋นเจ้าภาพกั๋นเตสน์ ก็ขอเจริญพรได้เน่อ เพื่อตี้จะได้เป๋นทุนก๋านศึกษาหื้อกับพระภิกษุสงฆ์องค์สามเณร แล้วก็ในโอกาสนี้ก็เป๋นบุญกุศลเน่อญาติโยมและต้านตังหลาย ในโอกาสตี้บรรดาศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง เฮาต้านตังหลาย ในโอกาสนี้ก็เป๋นบุญเป๋นกุศลกับก๋านร่วมบุญร่วมกุศลในโอกาสตี้ได้ฮับฟังพระธรรมเทศนาในช่วงบ่ายโมงเถิง 2 โมง ในโอกาสนี้นะญาติโยมและต้านตังหลาย ก็ต้องขอบอกกล่าวบอกบุญกับบรรดาคณะศรัทธาญาติโยม ป้อแม่ปี้น้องเฮาต้านตังหลายทุกต้านทุกคน เพื่อเป๋นบุญเป๋นกุศลกับบรรดาคณะศรัทธาญาติโยม สาธุชนต้านตังหลาย เพื่อเป๋นก๋านกล่าวแห่งความดีกับต๋นตั๋วของต้านตังหลายตี้ได้สร้างสรรค์คุณงามความดีเกิดขึ้นจากจิต เกิดขึ้นจากใจ๋ของเฮาต้านตังหลายศรัทธาสาธุชน ก็ขอหื้อเป๋นบุญเป๋นกุศลกับบรรดาคณะศรัทธาญาติโยมและต้านตังหลายทุกต้านทุกคน มา ณ โอกาสนี้ตวยทุกท่านทุกท่านเนาะ ก็ขอเป๋นบุญเป๋นกุศลกับทุกต๋นทุกท่าน ซึ่งในวาระโอกาสในคราวครั้งนี้ อาตมาภาพก็ขอบรรดาศรัทธาญาติโยมได้อำลารายก๋านกับทุกต๋นทุกท่าน เวลาในโอกาสนี้ก็จะได้เป๋นบุญเป๋นกุศลกับบรรดาคณะศรัทธาญาติโยม ต้านสาธุชน ต้านผู้ฟัง และต้านตังหลายทุกต้านทุกคนว่า ขอลาก่อนเต๊อะผู้ใจ๋บุญตังหลาย จี๋มโนนัย ลาไปเน่อเจ้า เวลาหมดไปจ๋ำลาแล้วเจ้า มวลหมู่ศรัทธาเฮาปี้น้อง โอกาสหน้าปบปะกั๋นแถม เดือนออกเดือนแฮมปี้น้อง ปะกั๋นร่วมห้องก๋องบุญ ฟังสารธรรมบุญก้ำนำหนุน ปารมีเพิ่มพูนตุ๊กๆ คนเน่อเจ้า อยู่ดีมีตังค์ร่ำรวยเงินเน่อเจ้า หื้อได้บรรเทาเดือดร้อน รวยรวยรวย เฮงเฮงเฮง เต็งนึ่งปี้น้อง เงินคำไหลค่อนครอบครัว โจคลาภรุมเร้า ก็ขอหื้อได้เป๋นเจ้าสัว จิตใจ๋ขุ่นมัว หื้อใสสว่างแจ้ง หื้อใสสว่างแจ้ง รวยรวยรวย เฮงเฮงเฮง จะตาโร อายุ วัณโณ สุขัง พลัง ขอเจริญพร